มื้อนี้ก็พาพี่น้องมานั่งจอบเบิ่งปลาม่วนเนาะครับ มาเบิ่งปลาขึ้นพี่น้อง ปล่อยไว้แต่โดนเนาะ มันสิขึ้นมาตัวใหญ่บ่ หาถ่ายบรรยากาศไปซั่นล่ะพี่น้องเอ้ย นำทุ่งนำท่า ทางบ้านพี่น้องฝนตกบ่เนาะครับ ช่วงนี้ เดี๋ยวนี้ฝนตกมาสามรอบสี่รอบแล้ว ก็ได้ไถไร่ไถนาแล้วล่ะครับพี่น้อง ปลานี่เวลานั่งจอบมันก็บ่ขึ้นเด้เนาะ มันตื่นเฮาบ่พี่น้อง ก็ฮู้จักความได้ล่ะเนาะ ขึ้นแล้วพี่น้อง